వెల్కమ్ టు స్పెషల్ పోస్ట్. పొడి దగ్గు తగ్గించుకునేందుకు మార్గాలేంటో చూద్దాం. ఉదయం నిద్ర లేవగానే ప్రతిరోజు గోరువెచ్చని నీటిని తాగడం మంచిది. దీనివల్ల శరీరం హైడ్రేట్గా ఉండడమే కాకుండా గొంతు నొప్పి తగ్గి గొంతును తేమగా ఉంచుతుంది. గొంతు నొప్పికి అల్లం కూడా ఎంతో మేలు చేస్తుంది. అల్లంలో యాంటీ ఇన్ఫ్లమేటరీ అధికంగా ఉంటుంది. ఇది గొంతు వాపును తగ్గిస్తుంది. దీనికోసం మీరు ఒక కప్పు వేడి నీటిలో 1/2 టీ స్పూన్ అల్లం పొడిని కలిపి తాగండి. తేనె కూడా పొడి దగ్గుని తగ్గించడానికి ఎంతో సహాయపడుతుంది. దీనికోసం మీరు 1 టీ స్పూన్ తేనెను వెచ్చని నీటిలో కలిపి తాగండి. పొడి దగ్గు ఎక్కువగా ఉంటే ఒక పాత్రలో వేడి నీటిని తీసుకొని తలను పాత్రపై ఉంచి ఒక తువాలుతో కప్పుకోండి. ఆవిరి లోతుగా పీల్చుకోవడం వల్ల గొంతును తేమగా ఉంచుతుంది. లేదా వేడి నీటిలో కొన్ని చుక్కల యూకలిప్టస్ ఆయిల్ని వేసి ఆవిరి పట్టడం కూడా మంచి ఫలితాన్ని ఇస్తుంది. తులసి కూడా పొడి దగ్గును తగ్గించడంలో కీలక పాత్ర పోషిస్తుంది. దీనికోసం మీరు తులసి ఆకులను తీసుకొని నీటిలో మరిగించి తర్వాత జల్లెడతో వడకట్టి ఆ నీటిని పడుకునే ముందు తాగడం మంచిది. కొన్నిసార్లు ఉప్పు నీరు కూడా గొంతు నొప్పిని తగ్గించడంలో సహాయపడుతుందని వైద్యులు చెబుతున్నారు. ఇలాంటి మరిన్ని హెల్త్ టిప్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి స్పెషల్ పోస్ట్.